삼각 스케일 오랜만에 꺼내봤습니다. 바닥에는 청사진으로 출력된 도면이 있고요. 원본은 트레이싱 페이퍼에 직접 작도를 해서 수작업으로 도면을 그린 다음에 출력소에 가서 청사진으로 뽑았던 옛 추억이 떠오릅니다. 지금이야 컴퓨터의 발달로 인해서 CAD 프로그램으로 플로터로 출력을 하지만 과거에는 이런 작업을 많이 했었습니다. 저는 건축을 전공한 사람으로서 과거에서부터 지금까지 모든 것을 다 활용을 하는 그런 시대를 살고 있습니다만은